물고기가 나오죠. 해저터는 벽에 딱 보면 물고기가 이렇게 맞지 이거. 차린 건 없지만 많이 먹어. 밥 더 줄까? 네. 네. 아니 알겠습니다. 네, 잘라줬는데 이제 안 잘라줘요. 알아서 먹어라 해요. 이런 느낌이었는데. 사진 찍으면 귀여웁니다. 핫도그만 먹고 오겠고요. 사람 없다. 필터 다 먹으면은
시켰어? 여기서 이 시절은 다른데 맞다 맞지? 내가 제일 싫어하는 강아지 똥바라지네. 비 오는 날도 고생하시는 라이더분들 고생 감사해요. 많으십니다.